겨울철 잦은 기침 완화 방법 5가지. 기침이 계속될 때는 이 5가지 방법으로 증상을 완화할 수 있습니다. 첫째, 꿀입니다. 꿀에 포함된 항염 성분이 목을 진정시키고 기침을 억제하는 데 효과적입니다. 따뜻한 물이나 차에 꿀을 넣어 드세요. 둘째, 생강은 강력한 항염 효과로 기침을 완화합니다. 하지만 발열이 심한 경우에는 생강 섭취를 피하세요. 셋째, 타임차를 마셔보세요. 타임은 기도를 안정시키고 면역력을 높이는 데 도움이 됩니다. 넷째, 따뜻한 음료는 목의 염증을 가라앉히고 기침을 줄여줍니다. 목이 건조할 때 효과적입니다. 다섯째, 소금물 가글을 활용하세요. 소금물은 목을 살균하고 염증을 줄이는 데 도움을 줍니다. 하지만 고농도 소금물은 목을 자극할 수 있으니 주의하세요. 이 간단한 방법들로 기침 걱정 없는 건강한 겨울을 보내세요.